আসসালামু আলাইকুম। অত অনুরোধর পরেও বিদ্যুৎ অফিসর মানুষরে আনিয়া আসলে বিদ্যুতর সমস্যার সমাধানটা করা সম্ভব অইলো না। তাইন তাইন টোটালি নিষেধ করিয়া দিলাইছইন যে তাইন তাইন রাত্রে আইয়া ইটা ঠিক করিয়া দিতা পারতা নায়। অথচ 37 ডিগ্রি গরম আছিল, ভোল্টেজে আপ ডাউন করছে, ফ্যান লাইট কিচ্ছু আসলে অন করি রাখা গেছে না। আপনারা যদি পুরা কথাগুলা শুনিলাইন, আপনারা বুঝতা পারবা যে কতটুকু পরিমাণে তারারে অনুরোধ করা অইছে, কিন্তু আসলে তাইন তাইন অনুরোধটা রাখছইন না। পরবর্তীতে সব মিলিয়া তান তানরে বিদ্যুৎ অফিসো আনবার লাগি গেছলা, কিন্তু তাইন তাইন মানে আইতে অস্বীকার জানাইছইন। পরে তারা বিদ্যুৎ একবারে পুরাউ নিছইন গি কানেকশন। পুরা এলাকার মানুষ আসলে এই 37-38 ডিগ্রি গরমর মাঝে অনেক কষ্ট করছইন। আচ্ছা, সবাই দিব, আও। ও ভাই, বাচ্চা কাচ্চা খুব কষ্ট করে ভাই, খুব গরমর মাঝে। ও ভাই সাহেব, আমরা আপনারে খুশি করে দিব নে। ও ভাই, নষ্ট অই যাবে ভাই, মানে ফ্যান এটা নষ্ট অই যাবে। সবগুলা নষ্ট অই যাবে। Voltage up down করার কারণে সবটা নষ্ট অই যাবে ভাই। না থাকলে সমস্যা নাই, আমার ফ্যান যখন কারেন্ট ইয়ে করে, voltage up down করে, কারেন্ট না থাকলে সমস্যা নাই। কোনো কিছু নষ্ট হবে না। ভাই, আচ্ছা, লাভ হতো না, ঠিক আছে, লাভ হতো না ভাই, আপনি তো কইরা আসবেন, আপনি তো কইরা, কিন্তু দায়িত্ব তো আপনি আছেন জানি ভাই, এখন আপনারে তো আমরা কিছু কইতাম না। তখন আমার, আচ্ছা ভাই, আস্তা এলাকা না হইলে তো 100 family, 100 fridge, 100 fan আছে, তখন ভাই এটা নষ্ট হইবে, হ্যাঁ? ও ভাই, আচ্ছা, আপনারা নিজে নিয়ে দেখুন। আপনারা কে নিষেধ করছেন ভাই? আপনারা, আচ্ছা ভাই, কে নিষেধ করছেন ভাই? ও ভাই, আপনারা কে নিষেধ করছেন ভাই? কই ভাই, আপনার দায়িত্ব না কই ভাই? আপনার দায়িত্ব থেকে আপনার লোক অথরাইজ মাত্রা, ও ভাই, বুঝেন না। ও ভাই, ও লোকটা আমি রাখলে হইতো না তো। আমরা তো বাদে অফিসে আইতে হইব আপনার কাছে, আপনারা আইয়া নিতে হইব। আমরা কিন্তু হইব তো ভাই, আমরা বাধ্য হইব তো। অত আমরা বাধ্য হইব না রে ভাই, আপনার দায়িত্ব দিচ্ছি আপনার বলুন না। গরম দিল কি মনে আমরা? নেওয়া যায় আপনারে, আমরা নেওয়া যায় বলে আপনারে। না ভাই, বলতে কি তা করলে সারা কোনো মানুষও নষ্ট হইব। ইলেকট্রিক সাপ্লাই টাপ্লাই ইটা তুমি ইয়োর আওতার বারা করো। আমি দেশর একজন সাধারণ মানুষ হিসাবে আসলে আমার কষ্টটা তুলিয়া ধরলাম।